హరే కృష్ణ. జగన్నాథ లీలలకి స్వాగతం. నిన్నటి వీడియోలో ఆ స్వామి దారుబ్రహ్మగా ప్రత్యక్షమవ్వడం, దారుబ్రహ్మని జగన్నాథ, బలదేవ, సుభద్రమ్మల రూపంలో మలచపడడం వరకు తెలుసుకున్నాము. ఇప్పుడు తదుపరి వృత్తాంతాన్ని తెలుసుకుందాము. రాజు తనని అపరాధిగా భావించి జీవితాన్ని త్యజించడానికి తయారయ్యాడు. కుసగరికల ఆసనం మీద కూర్చుని నిరాహార వ్రతం పూనాడు. అర్ధరాత్రి అవుతుండగా స్వామి స్వప్నంలో వచ్చి, నేను నీలాచల క్షేత్రంలో జగన్నాథుల రూపంలో 24 అర్చా అవతారములలో నా దివ్యధామంలో వేంచేసి ఉంటాను. నాకు స్థూలమైన జడమైన పాదములు, హస్తములు లేకపోయినా నేను దివ్య అవతారములలో నా భక్తుల సేవలను స్వీకరిస్తాను. జై జగన్నాథ్.